ม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ บ่าวภูมิก็หายหน้าหายตาไปโดนเนาะพี่น้องเนาะ บ่ได้มาลงแนวทางให้พี่น้องเนาะพี่น้องเนาะ สำหรับแนวทางเฮาเนาะพี่น้องเนาะ เนื่องจากว่าบ่มีเวลาเนาะ หาก็มีเวลาเนาะพี่น้องเนาะ บัดนี้ก็สิมาลงแนวทางรัฐบาลไทยพี่น้องเนาะ งวดวันที่ 16 เด้อพี่น้องเด้อ 16 มิถุนาเนาะ ส่วนงวดที่ผ่านมาก็ถือว่าปังเนาะพี่น้องเนาะ ในบ้านเขียวเฮาก็ถือว่าปังเนาะ สำหรับแนวทางเฮาก็ถือว่าปังเนาะพี่น้องเนาะ สำหรับบ้านเขียวเฮา ก็มื้อนี้ก็สิมาลงแนวทางให้พี่น้องเนาะ สำหรับงวดวันที่ 16 มิถุนาเด้อพี่น้องเด้อ นี่ 16 มิถุนาเนาะครับเนาะ สำหรับรัฐบาลไทยเนาะพี่น้องเนาะ แต่ว่าบ่าวสิเขียนเป็นตำไทยแทนเด้อพี่น้อง เพราะว่าเขียนรัฐบาลมันเขียนบ่งามเนาะ ก็เลยสิเขียนเป็นตำไทยแทน เด่นสามโตมาหนึ่งโตเด้อพี่น้องเด้อ สำหรับสูตรรัฐบาลเนาะ ใส่สูตรเด่นสามโตมาหนึ่งโตเนาะครับเนาะ นี่ มันออกหยัง 173 เนาะ 770 เนาะพี่น้องเนาะ ข้างล่างออก 95 เนาะพี่น้อง สำหรับงวดวันที่ 16 มิถุนาเนาะ สำหรับตัวเด่น เด่นสามโตมาหนึ่งโตเด้อพี่น้องเด้อ นี่มาเบิ่งเด่นนำกันเนาะ สำหรับรัฐบาลเนาะพี่น้อง นี่ เข้า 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 เข้าตลอดเนาะ หลุดแค่งวดเดียวเนาะ หลุดแค่งวดเดียวพี่น้อง นอกนั้นเดินดีมาตลอดเนาะ สำหรับเด่นสามโตเนาะ นี่ งวดที่แล้วเนาะ เด่น 890 เนาะพี่น้องเนาะ นี่ ก็มาที่ 07 เนาะ นี่ สำหรับเด่นสามโตเนาะ นี่ งวดนี้ให้เด่น 4 5 6 แต่ว่า เด่นสามโตมาหนึ่งโตเด้อพี่น้องเด้อ สำหรับรัฐบาลไทย 770 สำหรับเด่นเนาะ มี 0 เด่น 0 1 2 เด้อพี่น้องเด้อ ในงวดวันที่ 16 เนาะ ให้เด่น 1 กับ 2 เนาะ 0 คือตัวรองเนาะพี่น้อง เด่น 0 กับ 6 3 3 6 7 8 บาดนี้ก็มาจับคู่นำกันเนาะ สำหรับแนวทางเนาะ ก็สิมีเนาะพี่น้องเนาะ 13 14 15 23 24 25 กันไว้เนาะ 0 เด้อพี่น้อง 03 04 นี่คือชุดเด่นสามโตเนาะพี่น้องเนาะ ถ้าว่าอยากเบิ่งสูตรที่ว่าบ้านเขียวใส่ก็ต้องเข้าไปบ้านเขียวเนาะพี่น้องเนาะ อันนี้คือสูตรเด่นสามโตมาหนึ่งโตเด้อพี่น้องเด้อ สำหรับเด่นเนาะ ให้เด่น 1 กับ 2 ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดเนาะพี่น้องเนาะ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะ สามโตก็สิมี 226 225 เนาะครับเนาะ นี่ สำหรับคลิปนี้เนาะ ก็บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามคือเก่าเนาะพี่น้องเนาะ ก็สิพยายามมาลงแนวทางให้พี่น้องเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็สวัสดีครับ